อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ แล้วยิงสัญญาณถ่ายทอดไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุตางเวียงป่าเป้า จังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสู่ศรัทธาสาธุชน พร้อมกั๋นนี้ขอเจริญสุขเจริญปอน ญาติธรรมสาธุชนตี้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิเช่น เฟซบุ๊กของคลื่นพระพุทธศาสนาและจริยธรรม หรือว่าคลื่นของพระพุทธศาสนาและสังคมของวัดฝายหิน ตำบลสุเตพก็ดี เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป วัดศรีรัตนมงคล ร้องยาว อำเภอสารภี เฟซบุ๊กวัดวังสิงห์คำ แล้วก็ยังมีหลายๆ เฟซบุ๊กตี้ญาติธรรมได้ฮับฟังแล้ว ก็ได้กดแชร์ กดไลก์ ส่งไปต๋ามกลุ่ม ต๋ามเปื้อน ต๋ามฝูง เปื้อได้สดับฮับฟังเสียงธรรมะในยามเจ๊า รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะเจี้ยวๆ มาปบมาปะกับอี่ป้ออี่แม่ ญาติธรรมญาติโยมศรัทธาเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายสักหน่อย ไปเถิง 7 โมงโดยประมาณ ก็ปะกั๋นเป๋นประจ๋ำกู้วันเน่อ แล้วก็บางวันก็อาจจะเป๋นเทปออกมาแตน บางวันก็เป๋นรายการสด แต่ส่วนมาก 90 เปอร์เซ็นต์ 95 เปอร์เซ็นต์ จะเป๋นรายการสดๆ แต่ถ้าหากบางวันสุขภาพร่างกายย่ำแย่ หรือมีศาสนกิจ มีกิจนิมนต์ตี้จะต้องปฏิบัติ ก็อาจจะเป๋นเทปรายการมาแตน ก็ต้องขอกราบขอบพระคุณในเมตต๋าของต้านผู้อำนวยการทุกๆ สถานี โดยเฉพาะสถานีแม่ข่ายหลักของวัดฝายหิน โดยมีต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋าน ได้เมตต๋าถวายเวลา แล้วก็ควบคุมดูแลก๋านกระจายเสียงมาโดยตลอด ตลอดจ๋นตางวัดหนองก๋ายก็ดี ตางสถานี CM77 โดยผู้อำนวยก๋านต้อมก็ดี ตลอดจ๋นตางสถานีพระพุทธศาสนาจังหวัดเจียงฮาย ในเมตต๋าบารมีต้านเจ้าอาจ๋ารย์พระครูสุธีสุตะสุนทรก็ดี และเจ้าหน้าตี้จ้างเทคนิคผู้ควบคุมเทคนิคก๋านกระจายเสียงทุกท่านตวยเน่อ ปะกั๋นวันนี้ยามเจ๊าอากาศก็จะเย็นๆ วันนี้ฮู้สึกตื่นเจ๊าอากาศสดชื่นแจ่มใสเย็นสบาย เพราะเมื่อตะวาก็มีฟ้าฝนตกลงมา หลังจากตี้หลายวันก็ฮ้อนอบอ้าว ครึ้มๆ มืดๆ มาก็ลมตี๋ไปตางอื่นเหีย ตะวานี้ตกไล่ตั้งแต่ตางใต้ขึ้นมาเนาะ ทราบข่าวจะอั้นนะ เพราะตะวานี้ในช่วงมะแลงจัดรายก๋านตี้สถานี 96 ก็ได้ฮับสัญญาณแจ้งว่ามีฝนตก มีฝนตกลงมา ก็ขึ้นมาเรื่อยๆ ในวังก็นึกว่าตะวากำลังร้อนเต็นท์ร้อนหยัง โยมถามตี้วังตกก่อ เออ กำลังครึ้มๆ นะ เออ ก็เดี๋ยวก็ลงมาละเฮ้ย แล้วก็ปวะสดขึ้นไปตางเหนือปู้นตวย ก็อากาศจะอี้ก็ บางเตื้อก็ เตื้อเฮาบ่ได้เตรียม ก็จะมี เปิ้นฮ้องอะหยัง หวัดพ่องอะหยังพ่อง มันมาตวยอากาศ ก็จะใดก็ต๋ามก็ดูแลสุขภาพร่างกายกั๋นเน่อ แล้วก็ตี้สำคัญอย่างเปิ้นบอก จะไปกาดตกเตื้อ กำว่ากาดนี่บ่ใจ้ตลาดนะ คือก๋านป้องกั๋นตั๋ว ในช่วงนี้โรคระบาดก็ยังบ่ซ่างซาหายขาดเตื้อ วันๆ ก็หมด บ่มี สถิติวันๆ ก็ผุดขึ้นมาสองรายสามราย เผลอๆ บางวันก็ขึ้นมาเป๋น 10 อยู่ มันยังขึ้นลงขึ้นลง เพราะฉะนั้นก็ดูแล แล้วก็เปิ้นยังบ่ปลดล็อกหมดเตื้อ ยังก้อยๆ ป่อยไปกำล็อก กำล็อก กำล็อก จ๋นกว่ามันจะเข้าสู่ภาวะปกติ ในช่วงนี้กาดลีก็เริ่มเปิด ห้างร้านต่างๆ ก็เริ่มเปิดละ ก็ก้อยๆ ทดสอบทดลองผ่อว่ามันจะมีอะหยังเกิดขึ้นแถมก่อ จะใดก็จ้วยกั๋นคนละไม้ละมือเน่อ ป้องกั๋นตนป้องกั๋นตั๋ว ไปหั้นไปนี่ก็จะไปลืมใส่หน้ากาก จะไปลืมพกเจลล้างมือ ไปยุบไปก๋ำอะหยังก็จะฟั่งสะล่าใจ๋เตื้อ ป้องกั๋นตั๋วเฮาตวย ป้องกั๋นสังคมตวย อันนี้ก็ฝากไว้กับญาติโยมศรัทธานาบุญเน่อ เอาละ เข้าสู่รายก๋านธรรมะก่อนเนาะ ก็เดี๋ยวต๊ายรายก๋าน เฮาก็ก้อยมาอู้มาจ๋ากั๋นต๋ามปกติสัก 4-5 นาที ดังตี้ได้ปฏิบัติกั๋นมาตึงวันตึงวัน เปื้อหื้อป้อออกแม่ออกศรัทธาก็ดี ครูบาอาจ๋ารย์ต้านเจ้าเฮาตี้ฟังก็ดี ได้โทรศัพท์เข้ามาร่วมรายก๋าน มาแจ้งผลก๋านฮับฟัง วันนี้ก็มาฟังกั๋นต่อในเรื่องของปัพพตาราเลี้ยงแม่ ซึ่งได้เตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็มาเถิงยังผูกถ้วนตี้สามละ แต่ว่าต๋อนตี้นึ่งจบไป วันนี้ก็จะเป๋นต๋อนตี้สอง เรื่องราวของปัพพตาราเลี้ยงแม่ หลังจากตี้แม่แมวได้มาเกิด หรือว่าเทพบุตรเทพธิดาได้มาจุติในต๊องของแมว แล้วก็ได้เกิดออกมาละ เป๋นแม่ญิงตึงกู้ จื้อว่าจิตรากับปัพพตา แม่ก็เถิงแม้นจะเป๋นเดรัจฉาน เถิงแม้นจะเป๋นแมวเป๋นหยัง ก็ดูแลเลี้ยงลูกตึงสอง จ๋นใหญ่หน้าก้าบานมา นี่แหละญาติโยมตังหลาย ความฮักของแม่ ความฮักของป้อ ซึ่งเป๋นพระพรหมของลูก เกิดลูกออกมาก็เลี้ยงดู ทะนุถนอมกล่อมเกลี้ยง ลิ้นบ่หื้อไต่ ไฮบ่หื้อต๋อม เถิงแม้นจะเป๋นแมวแต๊ๆ นะ ก็ดูแลฮักแม่ฮักลูก ไปเซาะหาอาหารผลหมากรากไม้มาหื้อลูกตึงสองได้กิ๋น ดูแลเอาใจ๋ใส่จ๋นลูกใหญ่หน้าก้าบาน และในต๋อนนี้เมื่อใหญ่ขึ้นมา เตวบุตรเตวดา หรืออันมีองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ใค่โผดผายหื้อตึงสองได้ไปอยู่สุขสำราญ และเปื้อจะได้เอาแม่ไปอยู่ดูแลตวย เปิ้นก็ดลจิตดลใจ๋หื้อพราน หรือว่าพรานหาป่า พรานป่าล่าสัตว์หมู่เนี้ย มาปบมาปะเข้าใส่ แล้วก็ตางพญาเจ้าเมืองโสมติ ก็บ่มีกู้บ่มีกีม ประกอบกับเปิ้นก็ใค่ได้กู้ใค่ได้กีม ในต๋อนตะวาก็เถิงต๋อนตี้พรานได้นำเรื่องราวตี้ไปปบไปปะกุมารีตึงสอง คือจิตราและปภัตตา ตี้ในถ้ำ ก็ได้นำไปกราบทูลหื้อป้อพญา เปื้อตี้หวังจะได้พระราชทานรางวัลหื้อ พญาโสมติราช พอฮู้จาอี้ ก็มีจิตใจ๋ใค่ฮู้ใค่หันว่าจะเป๋นอย่างตี้พรานมากราบทูล ก็เลยสั่งห้างจ๊างห้างม้า สั่งหื้อเสนาอำมาตย์เนี่ย เตรียมเปื้อตี้จะไปป่า โดยมีพรานจะนำหน้าไป แล้วก็ไปจ๋นเถิงละ ต๋อนนี้ ไปเถิงยังถ้ำ ก็ไปปบไปปะตึงสอง ดังตี้พรานได้มากราบทูล ก็สืบถามสอบถามเรื่องราวต่างๆ โดยเฉพาะลูกสาวของแมวเนี่ยสองคน ก็คือจิตรากับปภัตตา เปิ้นก็ถามตี้มาตี้ไปว่าเป๋นจาใดเถิงมาอยู่ในถ้ำในป่าลึกอย่างอี้ บ้านจองมีตี้ไหน เป๋นลูกเต้าเหล่าใผ ตางจิตรา กั๋วว่าเจิ้นจะบ่เอาไป กั๋วว่าจะบ่ได้ฮับความสุขสำราญ ก็กราบทูลจุเปิ้นหื้อเต๊อะ ว่าป้อแม่ต๋ายละ เอามาอยู่ในป่าในหย่องหมู่นี้ ก็ในช่วงตะวานี้ก่ำลังเถิงต๋อนตี้ป้อพญาเจ้าเมืองได้สอบถามเรื่องราวอยู่ วันนี้ก็มาฟังกั๋นต่อ แล้วก็ในส่วนของแม่แมว หลังจากตี้เปิ้นจะมาเอาลูกเอาเต้า มาขอลูกขอเต้าไปเนี่ย แม่แมวก็นอน เมื่อคืนก็มาฝันหันตวย โอ้ ฝันหันว่าหยัง ฝันหันว่ามีเสือตั๋วใหญ่ใบ้ใหญ่บอดเป๋นเสือโคร่ง ก็เข้ามาหา มาแผวก็บ่พูดพร่ำทำเพลง ตะปบ แล้วก็ควักเอาแก่นต๋าตึงสองข้างเอาไป ขว้างไปจ๊าดไก๋ เอาไปตางไหนก็บ่ฮู้ แมวก็มาสะดุ้งตื่น โอ้ อะหยัง ผู้ฝันดูนี่ ในขณะตี้ฝันนั้นก็ยังแมวก็ฮ้องหาแก่นต๋า เอาต๋ากูมา เอาต๋ากูมา ฮ้องหาอยู่หั้น ในขณะนั้นแหมอันนึ่งก่อนต๋อนตี้พญาโสมติราชเปิ้นจะมาหาน่ะ เตวบุตรเตวดาก็กั๋วว่าแม่แมวจะไปไหน เลยดลจิตดลใจ๋หื้อแมวไปตางอื่นก่อน ไปเซาะว่าหากิ๋นในป่าในเขาก่อน เปื้อตี้จะบ่หื้อมาปบมาปะกั๋นเตื้อ เรื่องราวจะเป๋นจาใด ขอเจื้อเจิญเจริญปอน ป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องปัพพตาราเลี้ยงแม่ ในผูกตี้ 3 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา ปัพพตาราเลี้ยงแม่ ลำดับแน่มาแถมแล้วเล่า ผูกตี้ 3 ต๋อน 2 เน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาวฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนานารีผู้เป๋นปี้ก็กล่าวจี๊ไขกำว่า ข้าแด่องค์คำเจ้าฟ้า ตั๋วแห่งข้าผู้ปี้นามกล่าวจี๊ว่าจิตรา ส่วนน้องนั้นนาจื้อซอยว่านางหน่อน้อยปภาตารา เจ้าสองข้าป้อแม่ก็มาต๋ายเสียแต่เมินมา เมื่อข้านี้นาน้อยน้อยบ่ถี่ถ้อยกำคน ข้าตุ๊กข์จ๋นหลายหลาก เก็บหัวจวากหัวมัน มากิ๋นกั๋นต่างเขา นางบอกเล่าไขปัน หื้อเจ้าหอจันทร์ยศโยด ฮู้แจ้งไขว้โลดโสดจุประก๋าน แล้วจะไขขานต่อถ้อยกับนางหน่อน้อยปภาตาราว่า บัดนี้นาเต้าเจ้าต๋นเป๋นเก๊าปุรีขุนนามีหลายแล ได้ลุกแต่เวียงใจ๋ หนตางไก๋บ่โหด มาผายโผดตั๋วเฮา เปื้อจักเอาไปสู่ยังตี้อยู่ธานี ยังตี้อยู่ธานีเป๋นมเหสีเจ้าจ๊างอยู่เมืองกว้างหอคำ เป๋นสุขหนำบ่น้อย มีข้าคอยญิงจาย มีงัวควายจ๊างม้า มีเสื้อผ้าผืนดี เงินคำมีจ่ายใจ๊ ของกิ๋นไว้หลายอย่าง มีต่างๆ นานา คนนำมายื่นต๋อน หยิบยื่นป้อนยามวัน สะหลีสุพรรณน้องน้อย จักกล่าวถ้อยสันใด จักควรไปเป๋นกู้ หรือว่าอยู่ตี้นี้ จุ่งกล่าวจี๊ไขมา ส่วนปภาตาราน้อยนาฏก็โอกาสจะไขว่า ข้าบ่ไปต่างเตศ อยู่ดาวเขตในเมือง กลัวจักเคืองต่ำก้อย บ่จื้นจ้อยเจยบาน นางนงคราญผู้ปี้ ฟังกำจี๊ไขจ๋า แห่งปภาตาราน้องนาเอา ก็จะโล้มเล้าเอาใจ๋ว่า เฮาควรไปดีกว่า อยู่ในป่าคูหา ก็ตุ๊กข์เคืองกา ลำบากควรไปจากดงนา อยู่เวียงใจ๋อย่าจ๊า มีหมู่ข้าญิงจาย สุขสบายบ่น้อย ในผาสาทซอยผังกา จิตราผู้เป๋นปี้ต่างกล่าวจี๊ไขปัน ก็มิงหันแลนา ตะตาในกาละนั้นไส้ นางนาฏไท้จิตรา ฮู้กำจ๋านางน้องว่าจักอยู่ห้องดงไพร นางเร็วไวบ่จ๊า เก็บเสื้อผ้าหอมกั๋นนำมาปันต่อหน้า หื้อพรานกล้าผู้ใหญ่เอาไปใส่หลังจ๊าง ตั๋วเอกอ้างงางอน นางอาวรณ์ผู้น้องก็เรียกร้องจะไขว่า จุ่งมาไวอย่าจ๊า ไปจอมกว่าเร็วปัน สะหลีสุพรรณหน่อลางามเงื่อนฟ้าปภาตา ได้แต่เวทนาร้องไห้หาแม่ไท้ของต๋น ว่าแม่ไปอยู่หนแห่งใด แม่หายไป แต่เจ๊าจักกิ๋นข้าวตี้ไหนจา กั๋นแม่ปิ๊กมารอดแล้ว บ่หันหน่อแก้วบุตรา แม่จักเซาะหาไขว้ห้อง แม่เตี้ยงฮ้องไปมา จักมีใผจักคนใด เอาเห็บเอาไหหลายแหล่ ออกมาหื้อแม่สายต๋า นางก็มาเวทนา ลำจ๋ากล่าวถ้อย น้ำต๋าย้อยลามไหล ลิล่ำไรร้องไห้พระตี้ไหว ล้อมหาไห้พระเตีย ลิล่ำไห้ร้องไห้พระตี้ไหว้องอาจ โสมติราชราจาหันปะปะตาราหนอเนาตุ๊กข์โศกเศร้านาดำ จึงไขกำโอกาสถามนางนาฏบุตตาว่าสันใดจาร้องไห้หรือนางไทยบุญมี บ่อยากหนีตี้อยู่บ่ายหน้าสู่เวียงใจ๋ ปี้บ่ใจ้เอาน้องไปสู่ห้องปุรี ไปเป๋นตาสีข้าใจ๋น้องใคร่ได้ผาถนา จักหามาหื้อได้สมดั่งใฝ่จูประก๋าน สรีบัวบานยอดซอยก็ตอบถ้อยไขกำว่าแด่องค์คำเป๋นเจ้า ปกห่มเกล้าเจ้าเมืองน้องยังเคืองหลายหลาก อันจักพรากลาหนีอยู่ปุรีเตศต้องแดนเขตห้องหอใจ๋ เพราะเกยอยู่ในเกหามีสัตว์นานาอยู่เป๋นเปื้อน อยู่ในเถื่อนดงตันกู้คืนวันค่ำเจ๊า มีเตวดาเจ้าอยู่ฮักษา จุมโรคาพยาธิบ่มาปาดในต๋น สัพพะกังวลเดือดไหม้บ่มาใก้ก๋ายา จุมผาลาลูกไม้มีบ่ไร้หัวมัน เก็บมาฉันต่างเข้าบ่โศกเศร้าเคืองขี นางบุญมีหนอเนาได้ตานเล่าจะไขเหตุอะไร บ่แล้วยังแม่แก้วมารดาหนอพุทธาน้อยนาฏฟังโอกาสทูลสาก็ฮู้ขียา เรื่องถ้อยเหตุนางยอดซอยบ่ไป จึงจะไขลมเล่าว่าดูรานางหนอเนาเหยบุญมี จุ่งฟังดีกึ๊ดถี่หื้อแม่นตี้ต๋ามธรรมคนนานำมวลหมู่อันมีอยู่โลกา มีก๋ำปามาจ่องหอยจักต่ำก้อยเคืองขี เป๋นเศรษฐีมั่งเต้าหรือโศกเศร้าหมองผ่านสุขเจยบาน หลายแหล่ย้อนก๋ำแต่ปางหลังมาปะปังตอบสายหื้อได้ฮ้ายและดี คนโลกีในโลกมีสุขตุ๊กข์โศกสูนกั๋น มีอนันต์หลายหลาก พ่องตุ๊กข์ยากอนาถา เข้าของหาบ่ได้ พ่องหมาดไหม้หมองขี พ่องสุขมี ค่ำเจ๊าพ่องต๋ายหนุ่มเนาเยาว์วัย พ่องต๋ายไปยามเฒ่าแก่ พ่องป้อแม่ก็มาลาหนี ต๋ายเป๋นผีละพราก ลางเตื้อน้องจากหนีหาย ลางเตื้อปี้ต๋ายมรณา มนุษย์สาโลกลา ใผบ่อยู่ก้ำฟ้ายาวนาน คนขอตานเลี้ยงไส้ ตุ๊กข์ยากไร้เคืองขี จุมคนมีมั่งเต้า ได้เป๋นเจ้าพังกา เป๋นพญาอายศอาจอยู่ผาสาทหอคำ คนนานำใหญ่น้อยนาจื้นจ้อยโสภา กั๋นกำมาไขว้จอดก็ม้วยมอดมรณา มาจุลาอาจกล้าย่อมไล่ฆ่าคืนวัน คนได้ผ่านเจียรจากขันธพรากต๋ายไป เข้าของได้น้อยใหญ่ย่อมละไว้ดอมดาย หื้อจุมหลานหลายลูกเต้า ได้เป๋นเจ้าแตนไป จุมคนในโลกลาต๋าย ความนาเป๋นผู้ ต๋ายความนาเป๋นผี บุญบาปมีใผก่อจักได้ปอติดตน ไปกู้หนกู้จาติอยู่บ่ขาดดีหลี กั๋นบุญมีแล้วไส้ ก็จักได้ไปสู่ในตี้อยู่สวงสวรรค์ หรือผายผันไปเกิดเอาก๋ำเนิดเป๋นคน มีตั๋วต๋นสะอาด บ่มีพยาธิมาเบียดขวี เข้าของมีบ่ไร้ ส่วนบาปใบ้มัวดำ จักนำไปสู่ในตี้อยู่อบาย เป๋นตุ๊กข์หลายมาดไหม้ เพราะเหตุนั้นไส้น้องจั๊น จุ่งกึ๊ดดันต๋ามธรรมอย่านาหนำ อย่านาหนำร้องไห้บ่ห่อน จักได้เป๋นยาของนานาหลายหลาก อย่าเฮาย่อมจากมันไป บ่เร็วไวก็จ๊า ต๋นเจ้าฟ้าผู้ทอน พร่ำจะสอนหนอนเนา หายหม่นเศร้าหมองขี นางบุญมีนาถไทยก็ย่อมือไหว้เตวดา ว่า สุนันตุ ภนโต เตวะสังฆาโย ฟังดูรา เตวดาเจ้าตังหลาย มวลหมู่อันฮักษาอยู่ยัง แม่น้ำตุ๊กเถื่อนธรรมภูผา ขอจุ่งเมตตายังแม่ข้า อันพรากนาหลงใหลในดงไพรป่าไม้ ขอแม่ได้สวัสดี ก๋านแม่บุญมีเป๋นเจ้า ได้ไต่เต้าขึ้นมา สู่เกหาตี้นี้ ขอกล่าวจี๊ไขจา ว่าบุตราหนอนเนา ได้ไต่เต้าไปสู่ยังตี้อยู่เวียงใจ๋ ก๋านนางไข่เมียนขาด ก็อภิวาทวันตา ไหว้เตวดาหนอนเนา ไหว้เตวดาหมู่บุญใหญ่ แล้วเตียวไต่มาหาหน่อพุทธาองค์อาจ โสมติราชกุมารก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ พระตี้ไหว้บุญนา โสมติราชาธิราชก็อุ้มนางนาฏปะปะตา เสด็จมาขี่จ๊างตั๋วเอกอ่างงางอน ลงมาต๋ามมาตางเก่า ก้อยไต่เต้าคืนสู่ยังตี้อยู่โยธา โสมติราชากั๋นมาหลอดแล้ว เจ้าต๋นแก้วเตวดา อันฮักษาดงตันก็ปากั๋น บ่จ๊ารีบเอาผ้ามาตึดหู นางสองบุญจูออกไว้ ส่วนนางนาฏไทยตังสองกั๋นได้ยินเสียงของจ๊างม้าโยธากล้าตังหลาย อันหยาดยายเป๋นต๋าพร้อมอยู่หน้าตี๋นดอย ระวังก้อยนาฏหลังสองนางยังโจมจื้นปีติตื่นยินดี ย้อนกรรมมีจัดแล้ว เจ้าหน่อแก้วปุทธากับสองบุญนาตังกู้ เกยได้อยู่ฮ่วมกั๋น กรรมมาตันจ่องหอย ปางสุดซ้อยจัดนี้บ่อาจลี้ไปไหน เลยมีใจ๋จื้นสู่ปีติอยู่เจยบาน หายหมองผ่านโศกเศร้า ส่วนโพธิสัตว์เจ้าองค์อาจกั๋นอำมาตย์และเสนา พละโยธาน้อยใหญ่พร้อมไขว้บัวละมวล ก็ปากั๋นนัก บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า โสมติโก อรัญเญ มัคโค ตุลโก ราชกัณหัง ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ส่วนโสมติราชราชา กั๋นนำธิดาตังกู้ มารอดสู่เวียงใจ๋ ก็จะไขโอกาสเรียกอำมาตย์ผู้ใหญ่มาอยู่ใก้องค์คำ แล้วไขกำบอกกล่าวว่า จุ่งปกเป่าใค่จะหื้อสลามาพร้อมหน้า อย่าได้จ๊าบัดเดี่ยว อำมาตย์เร็วรีบห่าว รีบเอิ้นเป่าสัญญา เรียกสลามาพร้อมกั๋น แล้วไขปันกล่าวถ้อยหื้อเจ้ายอดซอยต๋ามมี นอบมุนีน้อยนาถ ก็ย้ายบาทผายพันสู่โรงกั๋นบ่จ๊า แล้วใค่จะบอกกล่าวหื้อฮู้ข่าวต๋ามรายว่า ดูราสลาเจ้าตังหลายเหย มวลหมู่พร้อมหน้าอยู่โรงกั๋น จุ่งปากั๋นเร็วไว แป๋งผาสาทใส่ยอดซอยสองหลังใหญ่น้อยเสมอกั๋น รีบเร็วปันหื้อได้ 7 วันไขว้เป๋นหมาย สลาหลายหนุ่มเฒ่าปากั๋นก้มเกล้าวันตา ฮับอาชญาบ่จ๊ากั๋นพร้อมหน้าบัวระมวล เขาก็จวนกั๋นแป๋งพ่องเล็งแยง เตะมอกพ่องเตะศอก หมายว่าพ่องเอาไม้มาเข้าใส่ ตกแต่งใส่ดีงาม ผ้าแดงจ๋ำเป๋นสร้อย ผ้าขาวห้อยเป๋นสาย เขียวเหลืองลายเข้าปาด กำมะหยี่คาดไปบน ผ้ากำปนขึงไว้ ยามลมกวัดไกว ผ่อจุแห่งดูงาม ปักตุงจามยศวาง บ่ทิ้งห่างเสมอกั๋น น้ำจวนจันทน์สุรา โภชนาหลายสิ่ง ละสะยิ่งได้อัน จิ๊นป๋ามันตั้งไว้ ตี้จิ่มไก่ตั้งเตียว แล้วรีบเร็วขับไว เจ้าหน่อไท้ปุทธา ไขขีญาบอกกล่าว หื้อฮู้ข่าวต๋ามมี ก็มีหั้นแลนา อัฏฐาอาสา ปัพพะอัฏฐานิพพัทธัง ปัพพะตา เตวาทิตา ปัสสะเทวะสิตวา มาตะรัง จินเตสิ ภิกขะเว ดูราภิกขุสงฆ์ต๋นทรงศีลใสสะอาด เจื้อนักปราชญ์ทรงญาณ ส่วนสะหลีบัวบานหนอดลางามเงื้อนฟ้า ปัพพะตาลาอยู่พังกา ผาสาทหายไม้หมาดมองผ่าน สุขสำราญจื้นจ้อย ก็ยังใฝ่ฮอยคะนิงหา ยังแมวมารดาจะใจ๋ แม่นนางได้อาหารของคาวหวานมากิ๋น น้ำต๋ารินลามไหล นางกึ๊ดใจ๋หลายแหล่ ว่ากันได้แม่เอามา อยู่ในแก้วกู้ห่อคำ จักสุขนำหน้าหลายหลาก บัดนี้แม่พรากหายหน ในไพรสนป่ากว้าง หรือม้วยม้างมรณา กำสังจะมาตอบทอง หื้อพรากห้องเสียกั๋น ตุ๊กคืนวันค่ำเจ๊า แม่เป๋นเจ้าสายใจ๋ เกยนอนในแอมข้างตี้ผากว้างเปียงดี หินยุงมีมาไก๋ ลูกเกยไล่เผื่อแผ่ บาดนี้แม่อยู่ไหน ลูกมาไก๋ ละพรากหนีละจากแม่มา แม่เป๋ อย่าเป๋นบาปหนาอันฮ้าย ติดตอบสายต๋นไป นางจะใค่กล่าวถ้อย น้ำต๋าย้อยลามไหล เหตุอะไรบอดแล้วยังแม่แก้วจอมขวัญก็มีหั้นแลนา ตี้นี้จักวันนานาจะเล่าเถิงหน่อเนาแมวขาว อันหลงอยู่ฮาวป่าไม้ ย้อนเตปะไท้ไปบน เข้าบ้านดนหัวใจ๋ หื้อหลงไหลหลิ่งลู่ บ่อาจฮู้ตางจะใจ๋ ผ่อหนใต้และเหนือ ดูจดเจือข้างขอก ดังตังหนวันออกนักหนา ผ่อซ้ายขวาเกยมีน้ำ ก็มาแห้งเสี้ยงซ้ำหมดซอย ผ่อต๋ามดอยห้อมห้วยเหว หลิ่งจ้วยผาขวาง เกยเป๋นตางไต่เต้า บัดนี้เล่าหายหนี ลูกไม้มีหลายแหล่ เต๋มจุแง่ดงตัน ก็บ่หันหลอกค้างหรือว่าจ๊างเสือหมี วอกนางหนีหลิ่งเหม็น วิดวิ่งเต้นไปกิ๋น กูมายินสังกาว่าดงหนานี้ไส้ กูเกยได้แอ่วลาสอดดันป่าดงรี บ่เกยมีดังอี้ ตั๋วกูนี้จักไปหา สองบุตราลูกไท้จักไปได้สันใด มันเตียวไปจะใจ๋นับอันได้ 7 วัน จึงได้ผันไปสู่ยังตี้อยู่คูหา บ่หันบุตราหน่อเนา นางแมวจึงมาร้องเล่าไปมา ก็มีหั้นแลนา นิติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ปาปะตาราเลี้ยงแม่ ผูกถ้วนสาม ต๋อนตี้สองก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนา ในเรื่องปาปะตาราเลี้ยงแม่ ก็จบไปแถมผูกนึ่ง ผูกตี้สาม วันพูกก็จะขึ้นผูกตี้สี่ ธรรมเรื่องนี้มีตึงหมดกั๋นห้าผูกตวยกั๋น ในต๋อนนี้ตึงสองกุมารี คือจิตรากับปาปะตารา ซึ่งป้อพญาโสมติราช ได้นำเหล่าข้าทาสเจ้าบริพารเสนาอำมาตย์ มาขอเจิญเอาตั๋วเข้าวังต๋ามตี้พรานได้ไปกราบทูล แล้วก็มาเถิง ป้อพญาก็อู้ก็เอยก็จ๋าตึงสองปี้น้อง โดยเฉพาะจิตรานี่ก็ปิดบัง บ่ใค่หื้อเปิ้นฮู้ว่าตั๋วเป๋นลูกแมว พร่ำพรรณนาไปต่างๆ นานา ส่วนปาปะตาราก็เอาแต่ไห้บ่ใค่ไป อยู่ในฮั้วในวัง จ๋นป้อพญาโสมติราชก็บอกว่า นางเหย อะหยังโล่งๆ ล่างๆ เจ้าจีนี่ โอ้ อะหยังปะล้ำปะเหลือ ก็นางก็เลยบอกอัน ขอลาขออยู่ตี้ป่าเนี่ย บ่ค่อยไปตี้ไหน เปื้อหื้อหวังแม่ โอ้ ต้านเลขาเจ้าคณะส่งอะหยังปะล้ำปะเหลือ โป้งปัง โป้งปัง ป้อพญาโสมทัตเปิ้นก็เลยปลอบประโลมว่านางเหย คนเฮาเกิดมามีกรรม อยู่ไหนถ้ามันป๊นกรรมมันก็ตึงสุขสบาย ถ้ามีกรรมเฮาก็ใจ๊กรรมของเฮาไป ความปัดความพรากจากกั๋นนั้นเป๋นธรรมดา เฮาจากเปิ้น เปิ้นจากเฮา บ่จากวันนี้ก็จากวันหน้า บางเตื้อก็ป้อแม่จากลูก บางเตื้อก็ลูกจากป้อจากแม่ ยะ เปิ้นก็อู้จ๋าอ่อมเอาจ๋นปภัสตาราใจ๋อ่อน สุดท้ายก็ยอมไปตวยกั๋น จ๋นไปเถิงปู๊นละ ปราสาทราชมณเฑียรปู๊นละ นางไปเถิง พอได้กิ๋นสำรับกับข้าวตี้เสนาอำมาตย์เอามายื่นมายอ ก็น้ำต๋าไหล กึ๊ดเติงย้อนนึกเถิงว่า เออ ของกิ๋นลำ ของกิ๋นดีอย่างอี้ กึ๊ดฮอดกึ๊ดเติงแม่เนาะ ถ้าแม่อยู่ตวย ได้กิ๋นอาหารอิ่มหนำสำราญ อาหารตี้มีรสอร่อย รสลำรสดีจะอี้ ก็ถ้าจะดีได้กิ๋นพร้อมกั๋น บัดนี้แม่อยู่ตี้ไหนก็บ่ฮู้ แม่ไปอยู่ตี้ไหนจ๊า นางก็ร่ำพร่ำพรรณนาไห้อยู่ เซาะหากึ๊ดเติงหาแม่อยู่ ย้อนกล่าวเถิงแม่แมว ซึ่งเตปาอาฮักได้ดลจิตดลใจ๋หื้อไปเซาะกิ๋นไก๋ๆ หน้อย เปื้อตี้จะบ่ได้หื้อฮู้หันว่าความพลัดพราก เปิ้นจะมาเอาลูกไป จ๋นกระทั่งลูกไปเถิงปราสาทราชวังละ เตบุตรเตวดาเปิ้นก็คลายหื้อนางได้ปิ๊กมา นางก็แมวก็ โอ้ มันเป๋นจาใดกู้เตื้อ อาหารก๋านกิ๋นเปลอะขี้เต๋อ วันนี้อะหยังผ่อไปตางใดตี้เกยเขียวชะอุ่มคุ้ม ก็ยังมาแห้งมาแล้ง น้ำตี้เกยมีก็ยังมาแห้งไปหมด สิงสารสัตว์ก็ยังมาเงียบจะอี้ มันเกิดเพศภัยอะหยังจ๊า ข้าก็ยังมากึ๊ดเติงหาลูก หนตางตี้จะปิ๊กบ้านจะไปตางใด เนี่ย ญาติโยมตังหลาย แม้แต่กระทั่งเฮาเตสน์ธรรม เฮาพรรณนาไปจะอี้นะ กัดอกเหมือนกั๋นลอ ย้อนนึกเถิงแม่ ย้อนนึกเถิงป้อ ซึ่งต้านตังสองไปละ ไปสู่บนสรวงสวรรค์ปู๊นละ เตสน์ไป อู้ไป ก็ยังกัดอกอยู่นะ กึ๊ดเติงหาบุญคุณอันยิ่งใหญ่เนี่ย เถิงแม้นจะเป๋นเดรัจฉาน ก็ยังนึกเถิงลูกเถิงเต้า ลูกอยู่ตางใดเป๋นห่วง ตั๋วเก่าแต๊ๆ อยู่ในป่ายังบ่ปอห่วงนะ ตั๋วอยู่ในป่าใจ๋กึ๊ดเติงหาลูก กั๋วได้หลายมื้อหลายวันละ ออกถ้ำออกหยังมา ลูกจะเป๋นจาใด กาได้กิ๋นบ่กิ๋นหยังกา เนี่ย ความฮักของแม่ แม่นี้เป๋นผู้ตี้มีพระคุณ อย่างเปิ้นบอกอะ พระคุณแม่เลิศล่า หยังก็ พระคุณแม่ล้นฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศล่าสุดท้าทาน ใครจะปานแม่ของฉันนั้นไม่มี เนี่ย บุญคุณแม่อยู่ไหนก็ฮ่ำเถิงลูกนะ ต๋อนนี้แม่แมวก่ำลังจะปิ๊กไปถ้ำ จะได้ปะ บ่ได้ปะลูกกั๋น เมื่อนางบ่ปะ นางจะเยียะจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอป๋งวางไว้แต่เพียงเต้าอี้ โอ้ ฟังไปกึ๊ดไปกัดอก นึกเถิงผู้มีพระคุณของเฮา คือป้อคือแม่ ต้านตี้มีป้อมีแม่ก็เอาใจ๋ใส่ดูแลหื้อดีเน่อ ส่วนเฮาเจ้าข้าตี้เปิ้นจากไปก็ได้แต่พร่ำพรรณนากึ๊ดเติงหา โอ้ ของกิ๋นลำๆ ใค่หื้อแม่ได้กิ๋นก็กิ๋นได้ละ เปิ้นไปปู๊นละ นอกจากทำบุญสุนตานหื้อตะนะ ก็ฝากไว้เน่อ เป๋นข้อคิดกับญาติโยมตังหลายในวันนี้ ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ขออนุโมทนาบุญกับญาติโยมศรัทธาเน่อ เมื่อตะวานี้เป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของโยมแม่ขันแก้ว ยิ่งพนม แม่จ้อง ดอยสะเก็ด ครับ แม่ขันแก้วได้นำปาญาติธรรมมาร่วมทำบุญวันเกิด 7 มิถุนายน มาป่อยป๋า อันมีเต่า มีป๋าเหยี่ยน ป๋าลิม ป๋าดุก ป๋าหมอ กบ หอย สะปะ พร้อมถวายตานจตุปัจจัยข้าวน้ำ ตี้วัดวังสิงห์คำ ก็ขออนุโมทนาบุญ และก็ขออำนวยอวยปอนวันเกิดย้อนหลังเน่อ หื้อโยมแม่ขันแก้ว ซึ่งแม่ขันแก้วเปิ้นก็มาฮับเป๋นเจ้าภาพหัวใจ๋พระเจ้าทองคำ เมินละ นำปัจจัยมาฮ่วมเป๋นเก๊า บ่ได้ฮับหมด เป๋นเก๊าหื้อ 20,000 แต่ว่าถ้ามันเกินกว่านั้น ตะวาก็ถามเปิ้นละ เปิ้นก็บอก บ่เกินกว่านั้นก็หื้อญาติธรรมผู้มีบุญร่วมกั๋นก็ได้เนาะ ก็ขอขอบคุณตวยกับโยมแม่ขันแก้ว ยิ่งพนม นอกจากนั้นก็มีผู้ติดต๋ามมา ตะวานี้ก็หลายท่านหลายคนได้มาร่วมถวายจตุปัจจัย ขอบคุณตวยเน่อกับโยมแม่ขันแก้ว ยิ่งพนม แล้วก็ขอบคุณโยมแม่บัวคำ ก่ำปูคา ได้ส่งปัจจัยมาฮ่วมแล้ว ขอบคุณป้อถา แม่พลอย ญาติเทียม นี่มาตวยคณะของโยมแม่ขันแก้ว โยมแม่ล่า ตะริโย แม่จ้อง โยมเพ็ญ พรหมเพ็ง โยมอำไพ ตะริโย ป้อคำ แม่นวล ดอยสะเก็ด โยมอนันต์ โยมล่า อุณายุ อุณายูหรืออุณายุเนี่ย ถ้าอ่านผิดสุมาตวย โยมแม่ทองใบ จันทร์ใส ได้มาร่วมโมทนาบุญ ขอบคุณกับโยมชอ โยมปี๋ ดอยสะเก็ด แล้วก็โยมบัวแก้ว ยศตมาน ตี้ได้ร่วม แล้วก็ขอบคุณกับโยมแม่สุข โพธิเน่อ พระบาทยังหวีด ตะวาได้ส่งปัจจัยมา พร้อมกั๋นนั้นก็ขออนุโมทนาบุญขอบคุณกับป้อหลวงประเสริฐ ใหม่ปัน ป้อหลวงบ้านหมู่ตี้ 9 แล้วก็โยมปี้ศรีจันทร์ ปัญญาแดง หรือว่าโยมปี้จันทร์เป็ง บ้านใก้วัดวังสิงห์คำเฮานี่ ศรัทธาวัดเฮาเนี่ย ตะวาก็ได้ร่วมเป๋นเจ้าภาพร่วมบริจาคสร้างพระเจ้าทองคำ แล้วก็ร่วมเป๋นเจ้าภาพไม้สักแกะสลักประดับฝ้าเพดานพระเจ้า รวมเป๋นเงิน 1,100 บาท ขอบคุณกับโยมแม่ยุพิน มหานามเน่อ ได้ร่วมโมทนาบุญตวย 600 บาท โอนสตางค์มา ก็ขอขอบคุณทุกท่านตวย แล้วก็มีโยมแม่สุพัฒน์ เอี่ยมเจริญ นี่ก็ร่วมโมทนาบุญ โอนสตางค์มา ขอบคุณทุกท่านตวย ตี้ร่วมโมทนาบุญกุศล ถึงแม้จะเป๋นยุคโควิด แต่บุญเฮาบ่หวิด บุญเฮาบ่เสี้ยง บ่ได้เป๋นปัญหา บ่ได้เป๋นอุปสรรค ร่วมบุญกุศลกั๋นมา สุดแถวแต่เน่อ ต๋ามนาบุญ เอาละ ต๊ายรายก๋านเหลือเวลาแถมประมาณ 4-5 นาที ก็จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธาเน่อ ใผจะอู้จะจ๋ากึ๊ดฮอดกึ๊ดเติงหาตุ๊ลุงนำเจ๊า เอ้า เข้ามาได้เน่อ 081-783-6540 081-783-6540 ใผอยู่ตี้ไหนใผใจ๋โทร ต๋อนนี้โล่งลึโล่งลึงเน่อ จะไปว่าโทรบ่ตันเปิ้นนะ ยังไม่มีใครกดเข้ามาสักสายเลย โล่งลึโล่งลึง 081-783-6540 มีก็โทรเข้ามา ไม่มีก็ไม่เป็นไร อู้กั๋นไป ก็เดี๋ยวมันก็หมดเวลา ก็จะได้จากกั๋นไป นึกว่ามีใผโทรมาแล้วอี้นะ อ้าว เจริญปอน เจริญปอน เจ้า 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 แม่คำอวนเจ้า ฮะ แม่คำอวนสันทรายป้าวเจ้า แม่คำอวนสันทรายป้าวเนาะ เจ้า มีหยังจะอู้ก่อวันนี้ ไหว้สาเจ้า สาธุ เจริญปอนเน่อ แม่คำอวนสันทรายป้าว เจริญปอน อ้าว อ้าว เข้ามา อ้าว ว่าจะได้ โอ้ เขาไปกั๋นเนาะ เด็กหญิงจันทร์คำเนาะ จันทร์คำ เด็กหญิงจันทร์คำ โทรศัพท์เด็กหญิงไม่ดีนะ อย่างบ่ฮู้ ฟังไม่รู้เรื่อง บอกหื้อเอาขว้าง หื้อก็บ่เอาขว้าง อ้าว เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง อันนี้จากหนองไก่นะเจ้า ว่าจะได้วันนี้ ชัดเจนเจ้า อ๋อ ฝนบ่ตกเนาะ เจ้า เมื่อเจ๊านี่บ่ตก แต่มัน เย็นๆ หมดไปจื้อ โอ้ บรรยากาศน่านอนบ่ เจ้า สาธุเน่อ เจริญปอน เจ้า โยมนภัส จากสะลวง แม่ริม แม่หม่อนจันทร์คำ โทรศัพท์บ่ค่อยดีเน่อ อุ๊ยหม่อนเน่อ อ่อนโละโละละละ โละโละละละ ฟังบ่ฮู้เรื่องเลย อุ๊ยเหย เปลี่ยนเต๊อะเน่อ เจริญปอน ไหว้สาครับท่านพระครู มาละ แม่ออน ญาติอันแฟนพันธุ์แท้เนาะ สาธุ อนุโมทนาเน่อ จากแฟนพันธุ์แท้ อ่ะ เจริญปอน โยมแม่สุพัฒน์ ฮัลโหล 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 ไหว้สาเจ้าต้าน เออ ฟังอยู่นะเจ้า เออ เออ ว่าจะใดพ่อง อ๋อ เจ๊ามาว่าอากาศเย็นเนาะ ต๋อนเข้าขวามาฮ้อนแต๊ เออ เออ เจ้า ตะวันนึกว่าฝนจะตก ตกสักกำ เออ นี่ตก หอย เย็น แน่นๆ แน่นๆ เออ ขอบคุณ เจ้า อนุโมทนาเน่อ เจ้า สาธุ อ้าว โยมแม่ปานีว่าจะใด ฮัลโหล ฮัลโหล สองโหล เจ้า สามโหล แม่ปานีเจ้า เออ ฮู้ละ เอาว่าจะใด ฟังอยู่เจ้า เออ เอ็นดูแม่แมวเจ้า เออ เจ้า โทรมาถวายก๋ำลังใจ๋เจ้า สาธุ เฮาไปเอาฮกมันมาขายบ่ ถ้าได้ มันบ่ได้ เอามาปิดคำขายอะ เจ้า ถ้าได้แค่ดี เออ สาธุนะแม่เน่อ เจ้า ฟัง เจ้า ถวายก๋ำลังใจ๋ ขอบคุณโยมแม่ปานี ตะวาเปิ้นก็มาหา มาเยี่ยม มาทำบุญตี้วัดตวย พร้อมกับลูกบ่าว ก็ขอขอบคุณเน่อ โยมแม่ปานี พยัคฆ์ไคหพล จากหนองแต้น อ่ะ มีแหมก่อ ใผจะอู้จะเอ่ยตวย เข้ามาเน่อ ยามเจ๊า วันนี้อากาศสดชื่นเย็นสบาย ปะกั๋นยามเจ๊า ตื่นเจ๊ามาแป๋งใจ๋หื้อเย็นๆ อาบน้ำอาบท่า ชำระร่างกายแล้ว ทำจิตใจ๋หื้อผ่องใส ตะวาก็เป๋นอดีตไปละ 6 โมงตะวาก็เป๋นอดีต วันนี้เวลานี้เป๋นปัจจุบัน วันพูกนี้ยังมาไม่ถึง เพราะฉะนั้นจะไปรอเน่อวันพูกก่อน เฮาจะอยู่เถิงวันพูก เถิงบ่เถิงบ่ฮู้ ความต๋ายอยู่กับเราทุกลมหายใจ๋ เปิ้นว่าต๋ามีหน้า ผ่อหน้าบ่หัน จะไปมัวผัดวันประกั๋นพรุ่ง อันไหนตี้จะหันจะทำก็ทำไป สร้างไป โดยเฉพาะบุญกุศลคุณงามความดี สร้างไป จะไปรอ บางพ่องจะเข้าวัดจะทำบุญรอก่อน รอหื้อร่ำหื้อรวย รอหื้ออยู่สุขสบาย รอวันพูก รอวันฮือ เออ บ่ตันได้ทำสักอย่าง ปิ๊กบ้านเก่าไปก็มี ก็ฝากไว้เน่อ เอาละเนาะ มีใผอู้ตวยตุ๊ลุงแล้วเนาะ เวลาหมด หมดเวลาพอดีเนาะ ก็ขอนำรายการจากไป ปะกั๋นใหม่วันต่อไป วันนี้ขอความสุขสวัสดีฮะ กำมะยะเวลาหมดละ ตะแล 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 บ่ต้องโทรละ มันหมดเวลา อู้บ่ได้ละ ก็เดี๋ยวหลังไมค์อะเน่อ ถ้าอู้ต๋อนนี้ เดี๋ยวเวลาก้ำกึ่งไปสดของเปิ้น 7 โมง เบี่ยงเวลาจะโดนด่า ก็เดี๋ยวใผบ่ตันได้อู้หลังไมค์เน่อ อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคน จุต๋นจุองค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจิญ